แต่ว่าบุคคลที่พวกเฮาฝึกหัดปฏิบัติ เฮาใช้ศัพท์ง่ายๆ สำหรับพวกเฮาเอง ให้มันเกิดความเข้าใจง่าย อย่างเช่นว่า สติปัฏฐาน แล้วเฮาเอาฐานที่ตั้งแห่งจิตตั้งไว้หม่องใด เฮาตั้งไว้ตรงกลางหน้าผากนั่นบ่ โดยอาศัยลมหายใจนั่นแหละ อานาปานสติอยู่แล้ว รู้ลมหายใจเข้าออก แล้วก็ทำความรู้สึกอยู่ในกาย คือจุดใดจุดหนึ่ง ที่เฮาพากันเฮ็ดว่าให้ทำสมาธิลืมตา มืนตา ให้มืนตาเฮ็ด มันจั่งบ่สงสัยตามอาการปีติต่างๆ ที่ว่ามา แล้วเฮาสร้างฐานที่ตั้งของจิตขึ้นมาตรงนึง เรียกว่าเอามาตั้งไว้ตรงกลางระหว่างคิ้ว หรือตรงกลางหน้าผากนั่นแหละ ระหว่างคิ้วก็ว่า ระหว่างหน้าผากก็ว่า มันก็น่วงถึงกันนั่นแหละ ทุกคนให้สังเกตตัวเองบัดนี้ ถ้าว่าเพิ่นเน้นย้ำว่าให้เป็นผู้มีสติระลึกรู้อยู่กับความรู้สึกในกายแห่งตน บัดนี้ทุกคนมีความรู้สึกในกายแห่งตนในลักษณะว่าหน่วงๆ อยู่กลางหน้าผากหรือยัง เวลาเฮาเดินไป ทำงานไป ล้างถ้วยล้างจาน หมู่ภิกษุสงฆ์เดินบิณฑบาต ยังอยู่ในกายของตัวเองอยู่มั่ง กายเวทนาจิต จิตเวทนากาย บ่ให้หนีจากตน บ่ให้หนีจากสิ่งนี้ หมู่ภิกษุสงฆ์ออกไปบิณฑบาตจั่งซี้ ไปนำตาเห็นบ่ ไปนำหูได้ยินบ่ ไปนำจมูกได้กลิ่นบ่ หรือตาก็เห็น หูก็ได้ยิน จมูกก็ได้กลิ่น แต่ว่าความรู้สึกเฮายังอยู่ในกาย เรียกว่าเวทนาในเวทนายังอยู่นี่ นั่นคือการวางจิตเป็นอุเบกขา เวทนาในเวทนา แต่เวทนานอกก็หมายถึงว่ารักคนนั้นเกลียดคนนี้ พอใจมั่งไม่พอใจมั่ง แล้วจั่งว่าให้สังเกตตัวเองตัวนี้ เพิ่นเอิ้นสตินั่นแหละ สังเกตจิตในจิตก็ว่า สติกำกับจิตก็ว่า กำกับความรู้สึกตัวนี่แหละนะ จั่งว่าเน้น เวลากวาดตาด หมู่ภิกษุสงฆ์เฮา เฮากวาดตาด เฮาล้างบาตร เฮาฉันข้าว เฮาเดินไปโน่นไปนี่ หรือเดินอยู่ในที่ทางจงกรมที่จัดเอาไว้ เฮายังอยู่ในความรู้สึกตัวตลอดบ่ เฮ็ดหยังอยู่ก็ช่าง ขอให้อยู่ในความรู้สึกตัว นี่คือจุดหมายที่ว่าเพ่งอยู่ในความรู้สึกอันเป็นหนึ่ง จิตหนึ่งก็ว่า จิตหนึ่งก็ว่า เป็นอันเดียวกัน คือความรู้สึกเดียวกัน จั่งว่านี่ก็คือการละกิเลส การละตัณหา การละอุปาทานต่างๆ คือการทำความรู้สึกตัวให้อยู่ในตัวเองนี่แหละ บ่แม่นว่าไปรู้สึกพอใจกับคนนั้นมั่ง ไม่พอใจกับคนนี้มั่ง ในบุคคล ในสัตว์ ในสิ่ง ในของ การละคือการไม่นำสิ่งต่างๆ เข้ามาคิด เพื่อให้ได้ดังใจที่ตัวเองอยากให้มันเป็น นั่นคำว่าอยากตัวเดียวนี่สำคัญ เห็นบ่ อยากให้เป็นแบบนั้น อยากให้เป็น หรืออยากให้เขาดี หรืออยากให้เขาเลว ก็ขึ้นชื่อว่าอยากนำหน้าล่ะ จะเป็นการสร้างภพชาติไปข้างหน้าทั้งเบิดนะ เพราะอารมณ์ของเฮามันสิบ่ได้อยู่ในตัวเอง เวทนา มันสิเป็นเวทนานอก พอใจมั่งไม่พอใจมั่ง ถ้าเวทนาในที่มันหน่วงๆ นี่เป็นความรู้สึกที่เกิดกับกายเฮาเลยนี่ หน่วงๆ อยู่ในหน้าผากมั่ง หัวมั่ง หน้าอกมั่ง หรือระหว่างกลางคิ้วมั่ง หรือบางคนอาการตัวนี้จับบ่ได้ แต่ว่าจับลมเลย อยู่กับลม เย็นอยู่เฉพาะในโพรงจมูกเลย นั่นแหละ จั่งว่านี่คือจิตมันก็ตั้งมั่น เมื่อจิตตั้งมั่น มันก็เป็นสมาธิ เมื่อมันมีสมาธิแล้วเอิ้นว่าจิตตั้งมั่น แต่ว่าเหลือแต่ว่าเราจะหวั่นไหวหรือไม่หวั่นไหว กับตาเห็นรูป หูได้ยินเสียง รูปรสกลิ่นเสียงต่างๆ ที่เข้ามากระทบสัมผัส เราจะสักแต่ว่าเห็นเฉยๆ รู้เฉยๆ นี่ตัว สักแต่ว่าเห็นเฉยๆ คือเห็นแต่ไม่นำเข้ามาคิด แต่รู้ว่านั่นหญิง นั่นชาย นั่นสัตว์ นั่นบุคคล นั่นสิ่งของ นั่นเสียง นั่นกลิ่น นี่ มันเลยมารู้เฉยๆ การละนี่คือไม่นำเข้ามาคิด ถ้ายังคิดอยากให้เขาเป็นอย่างนั้นนี่ไม่ใช่ละ ละนี่เฮาบ่ได้เป็นผู้ไปละมันดอก ที่จริงเฮาทำความรู้สึกตัวทั่วพร้อม อยู่กับในกายตัวเองแค่นั้น เฮ็ดอยู่แค่นั้นแหละ นั่นแหละ นี่แค่เบื้องต้นนั่นแหละ เบื้องต้น ในปฐมฌานมั่ง ในทุติยฌานมั่ง เป็นแค่เบื้องต้นของมันเอง การละก็คือการไม่นำสิ่งที่ตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง กระทบสัมผัสทางกาย เข้ามาคิด อยากให้เป็นอย่างนั้น อย่างนั้น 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 มันก็เลยเกิดกลายเป็นว่ามันก็แค่นั้นแหละ มันก็สักแต่ว่า นั่นคน นั่นผู้หญิง นั่นผู้ชาย นั่นเด็ก นั่นแก่ หรือนั่นรส นั่นกลิ่น กลิ่นนั่นกลิ่นนี่ เฮาก็รู้นี่แหละ จิตมันก็เป็นสภาพรู้ของมันอยู่แล้ว แต่ว่าในสิ่งที่รู้นั้น เฮาไม่ได้นำเข้ามาคิดป รุงแต่งให้มันเป็นไปอย่างนั้นอย่างนี้ อารมณ์เกิดบ่ได้ ภพดับ เฮ็ดอยู่แค่นี้แหละ ถามว่าเวลาเฮาไปบิณฑบาต เฮาอยู่กับตัวเองบ่ บางองค์เพิ่นก็อยู่กับลมหายใจ ผมอยู่กับลมหายใจ ผมเห็นตัวเอง เห็นลมหายใจ เห็นกายนี่หายใจ นี่ใช้ได้ จักว่า บางองค์ก็ว่า ผมทำความรู้สึกอยู่ตรงกลางหน้าผาก บางคนก็ทำความรู้สึกกลางหัวมั่ง กลางอกมั่ง นี่ใช้ได้แล้ว และสำหรับคำว่าสมาธิรักษาโรค หรืออาศัยกำลังแห่งปีติในรักษาโรค คนที่เป็นโรคสมองตีบ หรืออิหยังที่เกี่ยวกับหัวนั่นน่ะ พยายาม คือให้เทคนิคพิเศษขึ้นไปอีก พวกเป็นปวดหัวไมเกรน สมองตีบ เส้นเลือดในสมองอุดตันหยังก็แล้วแต่ ที่ว่านี่ พยายามอยู่ตรงกลางระหว่างหน้าผากให้มาก แล้วก็ทำความเย็นให้เข้าไปในกระดานหน้าผาก ด้วยวิธีการแย้มปากนิดหนึ่ง แล้วสูดลมหายใจเข้าลึกๆ แย้มปาก ที่มันหน่วงๆ ขึ้นมาแล้ว แต่ว่าให้แย้มปาก สูดลมหายใจเข้าลึกๆ ยาวๆ เข้าไป มันจะเกิดอาการขนลุก และตรงท้ายทอยหรือกะงอน และสิมีความรู้สึกอันหนึ่ง เย็นเยือกเข้าไปในกลางสมองเฮาเอง มื้อหนึ่ง มื้อหนึ่งสองสามครั้ง สำหรับคนที่เป็นพวกไมเกรน สมองตีบ เลือดหยังก็ว่าไปนั่นแหละ นี่สำหรับคนที่เป็นโรคหัวใจ เป็นโรคหัวใจ หรือมะเร็งต่างๆ ที่มะเร็งตับ มะเร็งปอด หรือโรคหัวใจรั่ว หัวใจหัว หัวใจตีบหยังก็แล้วแต่ บ่ได้ให้แย้มปาก สำหรับคนที่มีจุดขึ้นมาระหว่างกลางคิ้วเฮาแล้ว เป็นปกติ แต่ให้หายใจลึกๆ ยาวๆ เหมือนกับการย้ายความรู้สึก ถ้าเฮาหายใจลึกๆ ยาวๆ ฟังไว้เด้อเณร ความรู้สึกหน่วงๆ เกิดขึ้นแล้วนี่ หายใจยาวๆ หายใจทางจมูกยาวๆ บ่ให้แย้มปาก หายใจยาวๆ ลึกเข้า เหมือนกับว่ามันเคลื่อนย้ายความรู้สึกตรงกลางระหว่างคิ้วนี่ ลงมาตรงหัวใจ หรือลงมาตรงกลางระหว่างหน้าอก พวกเป็นมะเร็งปอด มะเร็งตับ หรือมะเร็งลำไส้ หรือโรคหัวใจ ให้ใช้ลมหายใจยาว แต่ว่าอย่าลืมเทคนิคอันนี้ว่า เมื่อความรู้สึกหน่วงๆ เกิดขึ้นแล้วระหว่างกลางคิ้วนี่นะ ให้หายใจยาวๆ หายใจยาวๆ นี่ใส่วิธีการยืดตัวขึ้นด้วยเนี่ย ความเย็นจากตรงหน้าผากจะลงมาตรงที่เราวิตก เฮากังวลเรื่องหัวใจ มันจะมาเย็นตรงหัวใจ เฮากังวลเรื่องตับ มันจะลงมาตับ เฮากังวลเรื่องปอด ลงปอด ลงไส้ นี่คือเทคนิคการใช้กำลังของปีติ สมาบัติตัวนี้สิกลับลงไป มันจะรักษาของมันเอง แต่ว่าเฮาบ่ได้เป็นผู้รักษา แต่เฮามีความวิตกอยู่นิดหน่อย ไม่ได้ตั้งใจเพื่อจะรักษา แต่ย้ายอาการปีติลงมาสู่ท้อง ลงมาสู่กลางอก หรือหัวใจ คำว่าย้ายเราไม่ได้ย้าย แต่บอกวิธีว่า วิธีทำให้เกิดขึ้น ให้มันเคลื่อนไป พวกเกี่ยวกับส่วนคอลงมา เอา สิเป็นโรคหัวใจ สิเป็นมะเร็งตับ มะเร็งปอดหยังก็แล้วแต่นี่ แต่เฮานั่งธรรมดา เฮาจะใช้ลมหายใจยาวนี่ มันหน่วงๆ ขึ้น นั่นว่า ตรงนี้นิ่มๆ หน่วงๆ นึบๆ โต้นๆ ตึงๆ ตรงหน้าผากนี่ ให้ใช้ลมหายใจยาว พร้อมกับยืดตัวนิดหน่อย จักบ่ล่ะ สูดลมหายใจยาวขึ้นนี่ จุดนี้จะลงมา ที่หลวงพ่อว่าอยู่เนี่ย หลวงพ่อก็เฮ็ดไปพร้อม เป็นไปพร้อมเด้ เข้าใจบ่ล่ะ เฮ็ดไปพร้อม เป็นไปพร้อม แต่หลวงพ่อบ่เป็นโรคหยังดอก หมายถึงว่าเฮ็ดจุดนี้มีความที่มันเย็นอยู่ตรงนี้ ที่เฮ็ดให้เบิ่ง แสดงให้เบิ่งนี่ เฮ็ดพร้อม ทำจริงๆ ความรู้สึกนั้นย้ายลงมาจริงๆ เด้ จักบ่นี่ เฮ็ดให้เบิ่งอยู่เดี๋ยวนี้ ตรงนี้มันหน่วงๆ ขึ้นมาปุ๊บ หลวงพ่อแค่นึกถึงความรู้สึกมันก็ขึ้นมาแล้ว ด้วยความชิน ด้วยความชำนาญ มันก็ขึ้นมาวืบนี่ก็ได้ วืบนี่ก็กลางสมองก็ได้ กลางอกก็ได้ นึกให้ขึ้นหม่องใดก็ได้ แต่ว่าพวกเฮาบ่ทันได้ชำนาญ บ่ทันได้ชิน พวกเฮาต้องใช้วิธีการ เย็นๆ อยู่ตรงกลางหน้าผากนี่ หรือหน่วงๆ หรือนิ่มๆ หรือนึบๆ ก็แล้วแต่ โต้นๆ ตึงๆ ศัพท์ไผศัพท์มัน อันความรู้สึกเดียวกันนี่ หายใจยาวๆ นี่ ยืดตัวนิดหน่อย มันจะลงมา คนที่วิตกว่าเป็นโรคหัวใจ สิลงมา สิมาเย็นแช่อยู่ตรงหัวใจเลยล่ะ คนที่วิตกที่ว่าเป็นโรคอิหยังอยู่ตรงจุดใด มันจะไปเย็น จะเป็นมีความรู้สึกเย็นแช่อยู่ตรงนั้น มื้อหนึ่งมื้อหนึ่งทำสองสามครั้ง เข้าใจว่าล่ะ มื้อหนึ่งมื้อหนึ่งเฮ็ดสองสามครั้ง แล้วก็กลับมาอยู่จุดเดิม มันจะเป็นเหมือนกับการบังคับ เฮาบ่ได้บังคับ นั่นแหละ เฮาบ่ได้บังคับ เดี๋ยวมันก็ค่อยทุเลาเบาหรือหายไปเองดอก ตัวอย่างเฮามีแล้ว คือคนเป็นโรคมะเร็งตับ คือหลวงพี่สาธิต ตายคืน หมอทางใดก็รักษาทั่วประเทศแล้วล่ะ แล้วสุดท้ายแล้วก็ต้องได้มาอาศัยวิธีนี้ ว่าลาวสิตายก่อนหมู่ ลาวบ่ตาย อ้วนใหญ่กว่าหมู่เลยเดี๋ยวนี้ มะเร็งตับ หาย จั่งซั้นแหละ มะเร็งตับ มะเร็งลำไส้ มะเร็งปอด หยังก็แล้วแต่ หลวงพ่อนี่สูบยาจัด แต่ว่าตรวจสุขภาพทุกปี บ่เคยมีโรคหยัง สูบอยู่จั่งซั้นแหละ สูบจนตายพุ้นล่ะ จักว่าล่ะ นั่นแหละ มันสิรักษาของมันเอง เฮาบ่ได้รักษา แต่ว่าอาศัยอาการปีติ หรือความรู้สึกของปีติ จะเป็นสิ่งที่เรียกว่าเป็นอาหารทิพย์ก็ว่า เป็นของทิพย์นั่นแหละ ถ้าบ่ทิพย์จริงๆ จิตบ่ละเอียด บ่เข้า บ่คิดนึกหยังจริงๆ มันบ่เกิดความรู้สึกนี่บ่ได้เด้ ความรู้สึกอันเป็นอุเบกขานี่เกิดบ่ได้ ถ้าเฮายังคิดถึงบุคคลสัตว์สิ่งของ เกิดบ่ได้แน่นอน แต่เฮาบ่คิดถึงหยังแล้ว แต่คิดถึงลมหายใจเข้า ลมหายใจออก อาการปีติเกิด ถ้าคนเป็นแล้วเพียงปฐมฌานนี่เข้าใจแล้ว บ่ได้นึกถึงลม บ่ได้นึกถึงลม แต่ว่าปีติเกิดเลย ตรงกลางระหว่างคิ้วหน้าผากหรือหัว จั่งซี้เป็นทุติยฌาน ปีติสุขเอกัคคตา นี่ เฮาก็เฮ็ดอยู่แค่นี้แล้ว บ่ต้องอิหยังมาก นอกนั้นมันจะค่อยๆเป็นของมันเอง แต่เฮาเป็นหน้าที่รู้ หน้าที่ดูเฉยๆ จั่งว่าแต่ละมื้อก็เที่ยวถามหมู่ภิกษุสงฆ์เฮา คิดหยังเดี๋ยวนี้ กินข้าวกับหยัง จั่งซี้ อยู่กับไผ แซ่บบ่ จั่งซี้ เขาต้องรู้ในตัวเขาเองว่าเขากินข้าวกับหยัง แต่ว่าบ่แม่น บ่ได้มีความหมายว่ากินข้าวกับทอดไก่เด้ อยู่ในลมมั่ง อยู่ในความรู้สึกตัวมั่ง คิดถึงไผ บ่ได้คิดถึงไผ อยู่ในความรู้สึกในตนเองมั่ง เนี่ย จั่งว่าเขาสิเข้าใจบ่นะ แหละ เอา พอ